여기 바나나 담겨 먹어요. 상관없어 이름은. 천천히 잘 가라. 멸치들이니 멸치들이 감기가 짧은 힘드네. 맛있는 거 짱 많다. 와, 야시장이야, 지금 야시장이라. 와. 김진희 씨. 네, 여기 있습니다. 감사합니다. 네. 감사합니다.
나는 그 보려는 거 있어? 오케이. 당장 있어야 돼? 올리브영 아 여기 점심에 먹게. 너네들도 하나씩 먹이게. 쓰레기. 귀여워. 진짜 쟤는 왜 안 먹어? 쟤 엄청 깔끔하네. 세상에 다 먹고 있네. 고양이를 함께 해. 너무 맛있는데? 이거 시킨 거지 너네가? 이뻐해달라고 왔죠? 진짜. 뭐야, 완전 이쁜데? 맛있겠다. 님 카드 없으시잖아요? 아, 그걸 먹을까? 그래. 그래, 좋아. 대박 맛있을 것 같아. 할머니, 저한테 화내신 거 아니죠? 원래 옛날에 뭘로 쓰던 데인데 카페로 바뀐 거래.
해진다 엄청. 엄마 안녕해줘. 안녕. 안녕. 와, 진짜 자꾸 다리가 더 여기서 안 나왔으면 좋겠네. 안 나왔으면 좋겠는 거 이 두 개. 예. 하루방 꽃짝조랑 해녀 그것줄. 얘도 귀여운데? 나왔으면 좋겠는 거 이렇게 이따가. 나 해명 거잖아. 왠지 도라르방 나올 것 같아. 다시 내려가지고 사? 안 났으면 좋겠는 거 주겠다.